牛郎織女跌落𠊎个環肚，𠊎再變做趙大爺个外甥，有錢有勢个公子。𠊎毋相信得毋到織女个芳心。啊！趙大爺，土財主，大細通順，嚴財富，欺百姓，壓官府，手腳若黑，面若豬，60歲做大樹，眉開眼笑像阿廚，頭插花著金珠，迎合淑女老英雄啊！ 手頭有權有勢，心肝無情無義，𠊎就係這款樣。看大家奴一屠殺，衣衫襤褸翻啊菜茶，日夜操勞就像牛馬，一心奉啊大爺，𠊎趙大爺。趙大爺，祝你福如東海長流水。請坐。虎跛南山不老松。請坐，請坐。60大壽慶圓滿，代代子孫終長年。哎，聘歸50歲啊，趙家三代無人讀書，都毋識字呢。天增歲月人增壽，春滿乾坤福滿門。哎喲，這係祝壽，毋係過新年，毋好講錯對聯。來來來，大自家開宴同飲，不醉不歸啊！十方美酒滿杯，百年揚杯，百年揚杯，百年揚杯。一甲子添福壽，滿門揚氣，滿門揚氣，滿門揚氣。四海遨遊，家業忘形，家業忘形， 家業忘形啊！ 無災無病得以做人，做好人。 啟稟老爺，外背來了一對外鄉个夫妻，想愛來應徵充公。 啊？ 啊，臭大爺，人家靚姑娘旁邊還企等老公呢。 啊，在哪位啊？𠊎仰無看著啊？ 哎，就在那個面前。 啊哦，臭大爺，老番癲，目珠高到牛屎咧！ 兩位係？ 𠊎係牛郎，夫妻兩人流落異鄉，望老爺收留。 收留？𠊎臭大爺，吂識分人白食白戴。 𠊎願做府上充公，換來衣食溫飽。 你兩人曉得做麼个啊？ 𠊎勤儉耐勞，能耕田，能種作。 𠊎會畜蟬仔，紡紗織布，還會做裁縫。 哦，男耕女織，無出息，無路用。 男耕女織不重要，𠊎俚讀書做山工， 征戰沙場風雷動，布衣練武喜重逢。男耕女織啊，家可人哪樣？ 衣食無憂啊，做良人啊。 水田啊，好啊，講緊哪樣？ 雜雜技術啊，有成親啊。 錯了，錯了！男耕女織不重要，人前人後一回床，食飽來佢又當看你父母親啊，娘个。 講男耕女織最高品格，四天四跨有人情，光明月從不親，夫妻不和。樂啊！夫妻不樂，人啊！ 哎呀，雞卵比石頭硬啊！ 係啊，膨風怪啊，乾毛肉，再餓三五天啊，就毋敢講大話咧。 𠊎講牛郎織女，𠊎做得收留你兩人。 哦，臭大爺，真是菩薩轉世，慈悲啊，慈悲！ 阿彌陀佛！不過，織女必須留在機房，等佢織纖織皮，織樹五丈。牛郎愛去東山做牆，較緊就留，無下就去，每工提1000官人揭破啊！ 牛郎，何時歸來？小娘子。辛苦了！哦，真得一首好錦繡啊！欸，係西湖風景呢！這下𠊎想愛吟詩一首。娘子巧手能織繡，繡出西湖大饅頭。 西湖哪有麼个大饅頭？ 欸，這錦繡之中就有座山啊，這山啊就像大饅頭。欸，吂愛正，𠊎吂吟忒啊！魚仔魚仔水中泅，就像大爺好風流。 趙大爺，請自重。 欸，小娘子，莫譴啊，趙大爺𠊎啊，已經運動久了。大爺，𠊎緣投有美娘，萬貫家財好心腸，託你榮華來同享，今夜就可來入洞房。 趙大爺，莫緊哦唱，豈容大膽闖堂，若是強迫出妄想，摎你向下放空。啊，都好做得擺花堂。侄啊，你緊受氣，係緊美人，惹得𠊎心肝火熱啊！哎喲，哎喲！ 公子救𠊎！ 光天化日，朗朗乾坤，係麼儕在這胡作非為？你係？哈？你係舅父？ 你係外甥？ 你仰會在這？𠊎 路過做麼个？ 老侄。 舅父大人，多日不見，外甥拜見。 這時節還拜麼个見啊？ 舅父大人，一向可好啊？ 好，𠊎好，𠊎盡好。 啊，小娘子受驚了。 多謝公子解圍。小生一片心意，望小娘子收下。 公子相救，心存感激，現恁貴重个玉環，𠊎毋敢收。念在趙大爺收留𠊎夫妻，這件事情就毋好再過提起咧。 侄女，𠊎轉來咧！ 牛郎哥， 小生告辭了。 牛郎， 侄女， 夫君，你回來咧，可知𠊎？ 佢係麼儕呀？ 啊，該位公子。 公子？ 該位公子係趙大爺个外甥仔，路過此地。 路過？莫非？哎呀，牛郎啊牛郎，你仰會疑心於他？真是雞腸鳥仔肚，哪算得係男子漢大丈夫呢？娘子，你摎𠊎幾番出生入死，真心相待，現下又陪𠊎在這凡間受苦。啊，娘子，你來看，𠊎在人間也種出蟠桃來了。桃花，桃花葉啊，綠紅啊，紅啊，紅金，紅啊金，心堅啊強啊，心人啊堅，胸懷呀勇啊，一樣樹啊高，一樣啊風啊。 蟠桃雖然鮮甜，毋過𠊎 𠊎急急回家，獻上蟠桃，佢為何不歡不喜，還吞吞吐吐个模樣啊？這玉環，頂背還打著相思結，係麼人留下來个？ 一定係該位公子留下來个。 公子留下來个。相思結，失玉環啊！分明情意一萬千啊！問真情緣啊！